가져라. 여수에서는 활동용으로 불리우는 가수가 있는데요. 너무 예쁘고 노래도 잘하고. 여수가 나온 스타 중에 스타예요. 예, 뛰어라. 예, 뛰어라. 아니야. 봄님 내 옆에 뛰었어. 가자. 예, 뛰어라. 감사합니다. 노래 엄청 잘하네요. 가수예요? 가수이기도 하고 여수 활동용 9세 한수정입니다. 감사합니다. 사랑도 부질없어. 사랑도 미움도. 어려라. 오사랑. 활활활. 사랑. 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 엄마 얼굴 기억도 안 나고요. 보고 싶지도 않고. 할머니를 엄마로 생각하면 돼요. 너무 좋아. 왜 이렇게 많이 와? 넌. 울지 마요. 잘했어. 할머니한테 돈 많이 벌면은 홍삼도 사드리고 수술도 할 수 있게 하고. 다 해드리고 싶어요. 다 해드리고 싶어요. 부엌에서 들리던 엄마의 그 노래. 오늘 따라 눈물이 납니다. 오늘 따라 눈물이 납니다. 다 해드리고 싶어요. 다 해드리고 싶어요. 로마. 다 해드리고 싶어요.